రోజు నేను ఫ్రెండ్స్ తో కలిసి మొన్న హ్యాపీ బర్త్డే కదా దానికి ఈ రోజు నేను మా ఫ్రెండ్స్ తో కలిసి గిఫ్ట్ ఓపెన్ చేస్తా. ఓకే ఇప్పుడు మనం ఓకే చెప్పేదా దీంట్లో ఓపెన్ చేసి దీంట్లో ఆ పెన్సిల్ పెట్టుకుని షార్ప్ చేసుకోవచ్చు. షార్ప్ అనేది అప్పుడు ఆ తోలంతా దీంట్లో పడుతుంది. నెక్స్ట్ అది ఇదైతే చెప్పేదా ఓపెన్ చేసి దీంట్లో నీళ్ళు పోసుకుంటే తిప్పేసి ఈ బటన్ నొక్కితే నీళ్ళు వస్తాయి. వాటర్ గన్ ఫ్రెండ్స్ వస్తాయి. చూద్దామా చూడ డ్రాయింగ్ jumping ball. Open చేద్దామా? This is jumping ball. ఇప్పుడు మనం ట్రాన్స్ఫర్ ఇప్పుడు వచ్చి I just help it strong. Tiga. Jadi మనం ఏమన్నా చేద్దామా? Barbie doll. Only get chedama. That's a Barbie doll. Mickey Mouse. Go. Barbie doll. Jaitu, this is Barbie. Jaitu, now you open up. Stay on the teddy bear. Teddy bear. Teddy bear. మేము అనుకున్నదే జరిగింది. ఏమన్నా These are my birthday gifts. Ini birthday gifts ఉన్నాయి నాకు. సరే బాబండి